진짜 행복이란 돈이 많으면 정말 행복할까요? 하지만 돈이 있다고 행복한 건 아니에요. 많은 부자들도 우울증에 시달리고 있거든요. 진짜 행복은 뭔가를 이뤘을 때가 아니라 그 과정에서 느끼는 거예요. 매일 아침 커피 한 잔의 여유, 친구와 나누는 웃음, 새로운 걸 배우는 기쁨. 이런 순간들이 진짜 행복이에요. 당신만의 행복한 순간은 뭔가요? 댓글로 공유해 주세요.